అందరికీ గోరింటాకు వ్లాగ్స్ ఛానల్కి స్వాగతం. శివరాత్రి వస్తుంది కదా, శివుని పాట పాడుకుందాం. కర్పూర హారతులివ్వరమ్మా గౌరీ శంభునకు నేర్పుతో చేరి కొల్వారమ్మా. కర్పూర హారతులివ్వరమ్మా గౌరీ శంభునకు నేర్పుతో చేరి కొల్వారమ్మ. సర్పభూషణాలు రుద్రాక్ష పేరులవాడు నేర్పుతో గంగను శిరమున నిలపిన కైలాసాద్రినాథునకిప్పుడు కర్పూర హారతులివ్వరమ్మ. నందివాహనుడే ఓయమ్మ నందీశ్వరునికి కుందరదానలంత వందనమూలు సాయ మందార విరులతోను అందములరగ పూజలు చేయగ కర్పూర హారతులివ్వరమ్మ. వృషభాసనమే చేసేనమ్మ వృషభేశ్వరునికి ఋషులు సంతోషముగను పసిడి పులిహాల పేరు ఋషికంఠుని దర్శించిన కైలాసాద్రినాథునకిప్పుడు కర్పూర హారతులివ్వరమ్మ. పరిణాయమైనాడే ఓయమ్మ పర్వతాసుతను పాలాద్రినేగ్రముగా పాలించు జగములెల్ల బాగుగా భక్తుల నేలిన పార్వతిపతి మల్లేశునకిప్పుడు కర్పూర హారతులివ్వరమ్మ. త్రిపుర సంహారుడే ఓయమ్మ త్రిపురములను గెలచిన త్రియలోక హారుడే ఓయమ్మ. త్రిపురాంతకాసుర దుందుభీరవములు మ్రోయ త్రిలోక సంచారునకు విరులును గురియగ మురహరిగనుగొని కర్పూర హారతులివ్వరమ్మ. గౌరీ శంభునకు నేర్పుతో చేరి కొల్వారమ్మ. శివరాత్రి ఇంకా చాలా రోజులుంది. అందరూ ఈ పాట నేర్చుకొని శివరాత్రికి పాడుకోండి. ఇలాగే మరెన్నో దేవుడి పాటల కోసం గోరింటాకు వ్లాగ్స్ ఛానల్ని షేర్, లైక్, సబ్స్క్రైబ్ చేయండి.